సూపర్ సీనిక్ వ్యూస్ అక్కడ. గుర్రమది ఫ్లోట్ అవుతూనే ఉంది వాటర్. చాలా స్పీడ్గా కూడా ఉంది, చూసావా? ప్రెషర్గానే వెళ్తుంది అది. అది చూడు, ఎంత ప్రెషర్ ఉంటే అంత స్పీడ్గా వెళ్తుంది పైనుంచి. सबसे मेन चीज है आपने यहाँ की एक बहुत लोग
हो गई 1 किलोमीटर अच्छा है బాగుందా మనీ రివర్ రాఫ్టింగ్ ఆలు ఫ్రై ఏదైనా చెప్తే తయారు చేసి పంపిస్తారు హిమాలయన్ రివర్ రాఫ్టింగ్ డన్ వస్తుందంటే రివర్ సౌండ్ చాలా బాగా వస్తుంది. మనాలిలో ఉన్నాం. ఇందాకే మాది రివర్ రాఫ్టింగ్ అయిపోయింది. ఇక్కడ కాసేపు కూర్చుందామని చెప్పి వచ్చాము ఫ్రెండ్స్ దగ్గరికి. Stalls. Stall we have. Finger size stall we have. ఒకటి రెండు 3 డ్రెస్సెస్ పర్చేజ్ చేశాను. ఒక డ్రెస్ పర్చేజ్ చేశాను. 4 స్వెటర్స్ పర్చేజ్ చేశాను. ఇక్కడ షాల్
6 बजे शाम को, शाम 6 बजे होता है।